선생님 안녕하십니까? 네, 안녕하세요. 선생님 이번 시간에는 네. 이제 부부 궁합 사주를 가지고 왔습니다. 이번 또 부부야? 네, 이번에는 부부인데요. 네. 일단 여자 사주부터 바로 불러드릴게요. 네. 79년이고요. 예. 3월 23일입니다. 네. 그리고 남자는 78년 4월 5일이고요. 네. 이 두 부부의 부부운 궁합을 봐주시면 감사하겠습니다. 나는 그래. 지금 남자를 보잖아요. 네. 이제 뭐 성격이나 이런 걸 보면 섬세하고 이렇게 뭐 작은 거에도 되게 열심히 하려고 하고 예민하고 또 그런 성향도 있고 또 이제 뭐 가장으로서는 어떻게 보면은 되게 다정다감하고 뭐 예를 들어 애가 있어도 이 사람이 좀 그런 쪽으로는 여자들 하는 것처럼 그렇게 많이 좀 관심도 많고 그런 쪽으로는 좀 책임감도 강하긴 한데 이 여자분을 보니까 여자분 사주가 남자하고 지금 뒤바뀌어 있는 형국이야. 왜? 이 여자분 같은 경우는 내가 벌어서 먹고 살아야 되고 이 부부라고 할지언정 지금 여자분 자체가 남자 역할을 한다고 해요. 네. 그러니까 어떻게 보면 남자는 살림을 하든 육아를 하든 하고 여자는 나가서 돈을 벌어야 되는 거지. 근데 여자가 되게 똑똑해. 말도 잘하고. 근데 좀 고집도 세고 내 잘난 맛에 살아야 되는데 자존심이 엄청 강하시네. 근데 이 둘 부부 사이에 네. 지금 보니까 그래. 올해 들어서 작년부터도 그랬어. 근데 올해 들어서 이 사람들이 지금 이별수가 있고 이혼수가 있단 말이야. 네. 올 상반기가 넘어가면서 그런 게 좀 있었어, 많이. 근데 이 부부 지금 같이 살아요? 지금 아닌데 이별수가 분명히 있는데? 네, 같이 살고 있지 않습니다. 그쵸? 이혼했습니다. 근데 남자가 너무 약해. 응? 여자에 비해서 남자가 이렇게 가장 노릇을 하기에는 남자분이 너무 약하다. 응? 근데 이분들이 누구예요? 이 부부는? 일반인은 아니고요. 네. 연예인인데 박지훈, 최동석 부부입니다. 그 두 분 다 아나운서였는데 아. 이제 14년 만에 이제 이혼했다고 이제 어. 요즘에 또 이슈가 돼서 한번 준비해봤는데요. 그 이혼한 이유가 뭘까요, 선생님? 어떻게 보면은 경제적으로도 그렇잖아. 뭐 한 사람이 외벌이를 해도 어떻게 보면은 또 그런 것도 있고 서로 한 사람은 벌고 있고 한 사람은 거의 뭘 남자는 별로 활동을 안 한 것 같아요. 어? 활동을 안 하고 그래서 이분이 혼자 벌어서 먹고 사는 것도 그랬지만 이렇게 같이 살면서 골도 많이 깊어진 것 같아. 왜냐면은 부부간의 어떤 그런 끈끈한 이런 관계가 작년, 재작년부터 해갖고 이 사람들이 좀 깨지기 시작을 했거든. 네. 그래서 성격 차이도 있고 약간 남자의 무능력 이런 것도 좀 있다고 보여져. 내가 볼 때는. 선생님. 그렇다면 그 이 두 분의 사주 궁합 점수라고 해야 될까요? 선생님이 또 이제 내가 볼 땐 100점에 만점이다 하면은 궁합 점수로는 그래도 한 70점? 이 정도면은 높은 편인데 근데 이분 자체 여자분도 남자한테 이렇게 호락호락한 사람이 아니라서 좀 아마 남자도 힘들었을 것 같아요. 내가 볼 때는. 근데 지금은 보니까 뭐 그냥 깔끔하게 서로 자기 할 일 하면서 사는 것 같은데? 네, 뭐 깔끔하게 이혼했는데 그래도 사람들이 또 이혼 사유에 대해서 궁금해하니까 제가 준비해봤는데요. 근데 내가 볼 땐 박지훈 이분이 더 활동을 더 많이 하려고 할 것 같아. 네, TV에 더 많이 나왔죠. 근데 남자는 그렇게 운도 없을 뿐더러